హాయ్ అండి. నేను మీ డాక్టర్ దీపిక, పొలిసెట్టి డెంటల్ కేర్ నుంచి. సాధారణంగా పిల్లలు నిద్రలో పళ్ళు కొరుకుతూ ఉంటారండి. దీన్నే క్లెంచింగ్ ఆఫ్ టీత్ అంటాం, లేకపోతే బ్రక్సిజం అని అంటాం. పళ్ళు కొరకడం పిల్లలకి నిద్రలోనే కాకుండా లెగిసున్నప్పుడు, వాళ్ళు టెన్షన్ పడుతున్నప్పుడు, ఏదైనా పర్ఫార్మెన్స్ ఉన్నప్పుడు వాళ్ళ టెన్షన్ లో పళ్ళు కొరుకుతూ ఉంటారు. లేకపోతే వాళ్ళకి స్ట్రెస్ ఫీల్ అవుతూ ఉంటే పళ్ళు కొరుకుతూ ఉంటారు. లేదు కొత్త పళ్ళు ఊడిపోయి పర్మనెంట్ పళ్ళు వస్తున్నప్పుడు ఆ దురద వల్ల పళ్ళు కొరుకుతూ ఉంటారు. ఈ పళ్ళు కొరకడం వల్ల వాళ్ళకి పళ్ళలో చిన్న చిన్న క్రాక్స్ రావచ్చండి. పళ్ళు కొరుకుతూ ఉండటం వల్ల ఎనామిల్ లేయర్ థిక్నెస్ తగ్గిపోవచ్చండి. దీని వల్ల వాళ్ళకి ఏదైనా చల్లటివి కానీ, ఏదైనా గాలి తగిలినప్పుడు కానీ వాళ్ళకి జుమ్మని లాగటము, సెన్సిటివిటీ అనేది పళ్ళకి పెరుగుతుందండి. ఇంకోటి, డీప్ స్లీప్ లోకి వెళ్ళిన తర్వాత యూజువల్లీ ఈ పళ్ళు నిమట్టం అనేది స్టార్ట్ అవుతుందండి, ఎర్లీ స్లీప్ లో కన్నా. సో పిల్లలు నిద్రపోతున్నప్పుడు కొంచెం డీప్ స్లీప్ లోకి వెళ్ళినప్పుడు ఒకసారి మనం గమనించుకొని ఈ పళ్ళు నిమురుతున్నారు అంటే వాళ్ళకి స్ప్లిన్స్ వేస్తామండి. మేము పళ్ళు నిమరకుండా సాఫ్ట్ స్ప్లింట్ లాగా ఒకటి ఇస్తామండి. అది స్పాంజ్ లాగా ఉండటం వల్ల వాళ్ళు పళ్ళు నిమిరినా కూడా పళ్ళుకి క్రాక్స్ రాకుండా ఎనామిల్ లేయర్ అనేది ప్రొటెక్టింగ్ గా పనికొస్తుందండి. దీంతో పాటు మన పిల్లల్లో కనుక మనం చూస్తే వాళ్ళకి మెడిటేషన్ అనేది వాళ్ళకి రిలాక్సేషన్ టెక్నిక్ గా వాళ్ళకి చేస్తూ ఉంటే వాళ్ళు కొంచెం రిలాక్స్ అయ్యి డే టైమ్ లో కూడా వాళ్ళు క్లెంచింగ్ అనేది తగ్గిస్తారండి. సో మీ పిల్లలకి గ్రైండింగ్ అనేది అలవాటు ఉంటే అది మీరు గమనించుకుంటే కనుక మౌత్ గార్డ్ అనేది వాళ్ళకి ఇవ్వచ్చండి. సో మీ దగ్గరలో ఉన్న డెంటిస్ట్ ని కలిసి ఈ మౌత్ గార్డ్ గురించి తెలుసుకోండి.